హాయ్ గాయ్స్, వెల్కమ్ టు క్రికెట్ విత్ వెంకటేష్. ఇండియా న్యూజిలాండ్ మధ్య ఈ సిరీస్లోని లాస్ట్ మ్యాచ్, ఈ షార్ట్ టూర్లోని లాస్ట్ మ్యాచ్ బుధవారం జరగాలి. మరి ఈ మ్యాచ్ కూడా కొంత రెయిన్ థ్రెట్ ఉంది. అయితే స్కాటర్డ్ షవర్స్ అంటున్నారు. పూర్తిగా మ్యాచ్ మొత్తం వాషౌట్ అయ్యే అవకాశం ఉండకపోవచ్చు, కానీ ఒక కట్ షార్ట్ ఎండ్ మ్యాచ్ ఉండే ఛాన్సెస్ కనిపిస్తున్నాయి. వెదర్ ఫోర్కాస్ట్ అంత గొప్పగా ఏం లేదు. యాక్చువల్గా ఇంతవరకు నార్దర్న్ పార్ట్ ఆఫ్ న్యూజిలాండ్లో మ్యాచ్లు జరిగాయి. డౌన్ సౌత్కి వచ్చాం మనం, క్రైస్ట్ చర్చ్లో మ్యాచ్ జరగబోతుంది. అయినా కూడా ఇక్కడ కూడా, బికాజ్ న్యూజిలాండ్ ఈజ్ స్మాల్ కంట్రీ, అక్కడ కూడా వర్షాలు బాగానే పడుతున్నాయి. లెట్ us hope టు హ్యావ్ ఎ ఫుల్ మ్యాచ్. ఎందుకంటే ఈ సిరీస్లో ఆల్మోస్ట్ ఎవ్రీ మ్యాచ్కి కూడా వర్షం నుంచి ఏదో ఒక రకమైన అవాంతరం కలుగుతూనే ఉంది. అందులో ఇండియాకి ఇది మస్ట్ విన్ మ్యాచ్. ఇండియా ఆల్రెడీ డౌన్ 1 మ్యాచ్ ఇన్ దిస్ సిరీస్, 0-1తో వెనకబడి ఉన్నారు. కాబట్టి ఈ మ్యాచ్ గెలిచి సిరీస్ సమన్ చేద్దామని చెప్పి ఇండియా అనుకుంటారు. న్యూజిలాండ్లో మనకి సాధారణంగా ఎప్పుడు కూడా డిసప్పాయింట్మెంట్స్ ఉంటాయి. T20స్లో పర్లేదు, కానీ వన్డేస్లో కానీ టెస్ట్ మ్యాచ్లో కానీ న్యూజిలాండ్లో ఓడించడంలో మనం చాలా సందర్భాల్లో ఫెయిల్ అయ్యాం. లాస్ట్ టైం ఐ థింక్ విరాట్ కోహ్లీ ఒకటే అక్కడ వన్డే సిరీస్ గెలిచాడు. విరాట్ కోహ్లీ అండ్ ధోని ఆర్ ది టూ క్యాప్టెన్స్ హూ వన్ వన్డే సిరీస్ ఇన్ న్యూజిలాండ్. అంతమంది ఎవరికి కూడా సిరీస్ విన్స్ అక్కడ దొరకలేదు. మరి ఈ మ్యాచ్లో ఇండియా ఏం చేయాలి? లాస్ట్ మ్యాచ్ అబాండెంట్ అయింది, కొన్ని ఓవర్లే ఆట జరిగింది. ఆల్మోస్ట్ మన బ్యాటింగ్లో ఎవరికి ఛాన్స్ రాలేదు. ముగ్గురు వీ హ్యావ్ సీన్ ఓన్లీ 3 బ్యాటర్స్. బౌలింగ్ ఎవరికి అవకాశం రాలేదు. మరి ఈ నేపథ్యంలో ఈ మ్యాచ్లో టీంని మార్చాలా? సాధారణంగా మార్చరు, ఎందుకంటే అది అబాండెంట్ మ్యాచ్. సో ఆ మ్యాచ్కి మనం అనుకున్న ప్లాన్కి ఇక్కడికి తేడా ఉండాల్సిన అవసరం లేదు, అన్లెస్ కండిషన్స్ డిఫరెంట్గా ఉంటే తప్ప. కండిషన్ డిఫరెంట్ అంటే నేనేమనుకుంటున్నానంటే, నాట్ దట్ సోషల్ మీడియాలో బోల్డంత వ్యతిరేకత, బోల్డంత యాంగ్రీ రియాక్షన్ వచ్చింది ఫర్ డ్రాపింగ్ సంజు శాంసన్. దానికి ఈల్డ్ అయిపోయి మళ్ళీ సంజు శాంసన్ టీంలో పెట్టడం కాదు. స్ట్రాటజిక్గా మనం తీసుకుంటే ఏంటంటే, ఒకవేళ మ్యాచ్ టాస్క్ ముందే కర్టైల్ అయింది, ముందే వర్షం పడింది, మ్యాచ్ ఆలస్యంగా స్టార్ట్ అయింది, మ్యాచ్ 35 overs పర్ ఏ సైడ్ అలా రెస్ట్రిక్ట్ అయింది అనుకోండి, అప్పుడు ఏం చేస్తారంటే, అప్పుడు 5 బౌలర్స్కి ఈక్వల్ నెంబర్ ఆఫ్ ఓవర్స్ ఉండవు, ఒక బౌలర్కి తక్కువ ఓవర్స్ ఉంటాయి. అప్పుడు యూ డోంట్ రిక్వైర్ సిక్స్త్ బౌలింగ్ ఆప్షన్. నేనే కర్టైల్డ్ మ్యాచ్, యూజువల్లీ కర్టైల్డ్ మ్యాచ్లో అందరు బౌలర్స్కి ఈక్వల్గా ఓవర్స్ వేసే అవకాశం ఉండదు. సో 4 బౌలర్స్ రెగ్యులర్గా వేసినా, ఒక బౌలర్ తక్కువ ఓవర్స్ వేసినా సరిపోయే పరిస్థితి ఉంటుంది. అప్పుడు మీకు సిక్స్త్ బౌలింగ్ ఆప్షన్ అవసరం ఉండదు. అలాంటి సందర్భంలో ఐ థింక్ సంజు శాంసన్ తీసుకునే అవకాశం ఉందని మనం ఎక్స్పెక్ట్ చేయొచ్చు. లేకపోతే ఏంటంటే, ఏదో సోషల్ మీడియాలో లేకపోతే యాంగ్రీ రియాక్షన్ కంట్రీలో దానికి ఈల్డ్ అయ్యి తీసుకున్నారనే సిచ్యుయేషన్లో అయితే ఇప్పుడు టీమ్ సెలక్షన్లు జరగవు. టీమ్ సెలక్షన్ ఆన్ ది మెరిట్ ఆఫ్ ది వాళ్ళ సిచ్యుయేషన్, ఎవరైతే కోచ్ కానీ క్యాప్టెన్ కానీ అప్పుడు ఏది మంచి 11 అనుకున్నారో దాని ప్రకారం జరుగుతుంది. సో సంజు శాంసన్ రావాలంటే అలాంటిది ఏమన్నా మ్యాచ్ కర్టైల్ కావాలి, లేకపోతే ఐ థింక్ ఇండియా విల్ గో విత్ ద సేమ్ టీమ్. లేకపోతే ఎవరికైనా రెస్ట్ ఇస్తారా? ఎవరికి ఇస్తారు రెస్ట్? శిఖర్ ధావన్ ఈజ్ ఎవర్ కెప్టెన్, శుభ్మన్ గిల్, శ్రేయస్ అయ్యర్, సూర్యకుమార్ వీళ్ళందరూ కూడా మంచి ఫామ్లో ఉన్నారు. ఫామ్లో ఉన్న ప్లేయర్స్ని ఎందుకు పక్కన పెడతారు? ఏమంటే సూర్యకుమార్ రెగ్యులర్గా ఆడుతూ ఉన్నాడు కాబట్టి, అతను లాస్ట్ మ్యాచ్లో ఈ స్కోర్డ్ సమ్ రన్స్, అతను కూర్చోబెట్టి సంజుకి అవకాశం ఇవ్వచ్చు. కానీ అది ఎంతవరకు కరెక్ట్? ఎందుకంటే సూర్యకుమార్ యాదవ్ ఈ ఫార్మాట్లో ఎక్కువ రన్స్ చేయలేదు. మనకి వన్డే వరల్డ్ కప్ సమీపంలో ఉంది కాబట్టి సూర్యకుమార్ యాదవ్ నీడ్స్ ఎ లాంగ్ రన్, అతను కూడా కంటిన్యూస్గా ఛాన్సెస్ ఇవ్వాలి. అందుకని అన్లెస్ నేను అనుకోవడం ఏంటంటే, అన్లెస్ షార్ట్ అండ్ మ్యాచ్ అయితే తప్ప ఇండియా సేమ్ 11th వెళ్తుంది. ఈవెన్ హుడాని కూడా, అతను కూడా ఎన్ని అవకాశాలు వచ్చాయి. మన సంజు శాంసన్కి మీద అన్యాయం జరిగింది అనుకున్నాను, కానీ హుడా కూడా ఆన్ అండ్ ఆఫ్ అలా టీంలో ఉన్నాడు తప్ప పెద్దగా రన్ స్కోర్ చేసేయడానికి అతనికి ఆర్డర్లో చాలా లేట్గా వస్తున్నాడు. ఏదో కొంత మంచి బౌలింగ్ వేసాడు ఒక మ్యాచ్లో, అంత మినహాయించి అటు వరల్డ్ కప్లో కానీ ఇక్కడ కానీ అతనికి పెద్దగా ఛాన్సెస్ వచ్చిన పరిస్థితి లేదు. సో అతను టీంలో ఉన్నట్టే ఉన్నాడు, కానీ అతనికి ఏదో మ్యాచ్లో అవకాశం ఇచ్చినట్టున్నారు, కానీ అతనికి ఒక లాంగ్ రన్ అతను కూడా రాలేదు. సో అతను కూడా యాక్చువల్గా అంటే అతను మనకి ఆ బౌలింగ్ ఆప్షన్, పార్ట్ టైం ఆప్షన్ ఇస్తున్నాడు కాబట్టి అతను కూడా టెస్ట్ చేయాల్సిన అవసరం. సో సంజు శాంసన్, హుడా ఇద్దరికి కూడా ఛాన్స్ ఇవ్వాల్సిన గేమ్ టైం అవసరం ఉంది. సో అతని విషయంలో కూడా మనం ఆలోచించాలి, కేవలం సంజు శాంసన్ వైపు నుంచి కాదు. ఈవెన్ దీపక్ కూడా ఆల్సో నీడ్స్ సమ్ గేమ్ టైం. సో చాలా చాలా కన్ఫ్యూజింగ్ సినేరియో అక్కడ మనకు కనిపిస్తుంది. అది పరిస్థితి. ఇక పంత్ని డ్రాప్ చేయమని అంటారా? పంత్ ఈస్ వైస్ కెప్టెన్, లెఫ్ట్ హ్యాండర్,
ఇవన్నీ ఫ్యాక్టర్స్ ఉన్నాయి కాబట్టి పంత్ ఆల్సో విల్ బి దేర్ ఇన్ ద టీమ్. సో అది పరిస్థితి. బౌలింగ్లో కుల్దీప్ యాదవ్కి ఏమైనా ఛాన్స్ వస్తుందా? కుల్దీప్ యాదవ్ నీడ్స్ సమ్, ఎందుకంటే అది తీసుకెళ్లారు, అతను ఒక్క మ్యాచ్ కూడా ఆడించకపోవడం. కుల్దీప్ యాదవ్ నేను ఆడిస్తారు, చూడాలి మరి కుల్దీప్ యాదవ్కి ఇస్తారు వదిలేదు ఛాన్స్. సో న్యూజిలాండ్ ఐ థింక్ లాస్ట్ మ్యాచ్లో మైకెల్ బ్రేస్వెల్ని తీసుకున్నారు, మరి అక్కడ స్పిన్నర్స్కి అనుకూలంగా ఉంటుంది. కానీ ఇక్కడ పిచ్ చూస్తే ఏంటంటే ఫాస్ట్ బౌలర్స్కి ఎక్కువ అనుకూలంగా ఉంటుంది, ఈవెన్ బ్యాటర్స్ కూడా బాగుంటుంది. బాల్ విల్ కమ్ నైస్లీ ఆన్ టు ద బ్యాట్. సో బ్యాటర్స్ అండ్ ఫాస్ట్ బౌలర్స్ ఎంజాయ్ చేసే గ్రౌండ్ ఇది. అంత చిన్న గ్రౌండ్ ఏం కాదు, మిగతా గ్రౌండ్స్తో కంపేర్ చేస్తే అంత చిన్న గ్రౌండ్ ఏం కాదు. ఈజ్ రీజనబుల్లీ సైజ్డ్ బౌండరీస్ ఉన్నాయి ఇక్కడ. హ్యాగ్లీ ఓవల్ ఇక్కడ న్యూజిలాండ్కి అద్భుతమైన రికార్డు ఉంది, 10-1, 10 మ్యాచెస్ గెలిచారు, ఒక్కటి మాత్రం ఓడిపోయారు. ఇండియాకి ఏమాత్రం గొప్ప రికార్డు లేదు ఇక్కడ, ఆడిన తక్కువ మ్యాచ్లు అనుకోండి. బట్ ఐ థింక్ ఇండియా ఈ మ్యాచ్లో మరి ఒక అగ్రెసివ్ ఇంటెంట్తో వెళ్తుందా లేదా, ఎందుకంటే మస్ట్ విన్ మ్యాచ్ కాబట్టి అగ్రెసివ్గా వెళ్ళాలి. అగ్రెసివ్ ఇంటెంట్ కనబడలేదు మరి సెకండ్ మ్యాచ్లో. ఎప్పుడైతే మనకి మ్యాచ్ రెస్ట్రిక్ట్ అయిందో అప్పుడు సూర్యకుమార్ అండ్ శుభన్ గిల్ హ్యావ్ షోన్ సమ్ అర్జెన్సీ, అదర్వైజ్ అర్జెన్సీ ఈజ్ నాట్ బీన్ షోన్. సో ఈ మ్యాచ్లో అయినా కాస్త అర్జెన్సీ చూపిస్తారని చెప్పి మనం ఎక్స్పెక్ట్ చేయాలి. ఇంకా టాస్ గెలిస్తే ఏం చేయాలి? టాస్ గెలిస్తే ఖచ్చితంగా ముందుగా ఫీల్డింగ్ ఎంచుకోవాలి, ఎందుకంటే వర్షం ప్రమాదం ఉంది కాబట్టి సెకండ్ బ్యాటింగ్ చేసే టీంకి ఖచ్చితంగా అడ్వాంటేజ్ ఉంటుంది. వాళ్ళు ఒకవేళ మ్యాచ్ రెస్ట్రిక్ట్ అయితే దాన్ని బట్టి వాళ్ళ టార్గెట్ చేసింగ్ని ప్లాన్ చేసుకోవడానికి వీలు ఉంటుంది. సో టాస్ గెలవాలి శిఖర్ ధవన్ అని మనం కోరుకుందాం. మ్యాచ్ గెలవాలి. మ్యాచ్ గెలవడం కంటే కూడా మనకి ఎక్కువ మంది వెళ్ళాలి, టెస్ట్ కావాలి. మురన్ మలిక్ ఎంతవరకు బాగా అంది వస్తాడు మనకి, అలాగే మిగతా బౌలర్స్ కానీ చహల్ మళ్ళీ ఫామ్లోకి వచ్చాడా లేదా, వాషింగ్టన్ సుందర్ సంగతి ఏంటి, ఇవన్నీ కూడా మనకి తేలాల్సిన అవసరం. వాషింగ్టన్ సుందర్ బౌలింగ్లో కూడా అతని నుంచి ఇంకా ఎక్స్పెక్టేషన్స్ మనకి చాలా ఉన్నాయి. బ్యాటింగ్ బాగా చేస్తే కాదు కదా, బౌలింగ్ కూడా వచ్చేయాలి కదా. సో యాజ్ అన్ ఆల్రౌండర్ హ్యాస్ గాట్ లాట్ ఆఫ్ వాల్యూ, యాడ్స్ లాట్ ఆఫ్ వాల్యూ టు ద టీమ్. సో ఇండియాకి ఆప్షన్స్ ఇస్తారు. సో వాషింగ్టన్ సుందర్ విషయంలో కానీ అలాగే మన బ్యాటర్స్ అందరి విషయంలో సూర్యకుమార్ ఆల్సో నీడ్స్ సమ్ వన్ రన్స్ అండ్ హిస్ బెల్ట్. ఫుల్ మ్యాచ్ జరగాలని చెప్పి మనం కోరుకు. ఫుల్ మ్యాచ్ జరిగితే విల్ హ్యావ్ ఫుల్ సాటిస్ఫాక్షన్, ఎందుకంటే ఈ టూర్ అసలు చాలా చాలా డిస్సాటిస్ఫైడ్గా మనకి సాగింది ఇప్పటివరకు. బట్ అట్లీస్ట్ ఈ మ్యాచ్ అయినా ఫుల్గా జరుగుతుందని చెప్పి ఆశిద్దాం.